인생을 다시 한번 꽃같이 전 살아봤으면 그 마음이요, 이제. 근데 이제 어쩔 수가 없지. 이제 죽게 아니면 살기지. 죽게 아니면 살기. 꽃같은 세상을 더 살고 싶어. 19에 시집와갖고 무엇을 알겠어? 무엇을 알아? 그래도 그놈을 그래도 헤쳐나가고 그러고 산이라 생각하면 말할 수가 없지. 인자 이러고 노쏘 늙은께 노쏘면도 못해. 새벽에 첫 새벽에 일어나면 하란내 덤벙거리고 하란내 노뿌리면 밥 먹을 새도 없으니까 밥 한 숟가락 먹을 새도 없고 그러고 살았어. 그래갖고 우리 애기 아버지 나보다 두 살을 덜 먹었어, 나이가. 그러니까 아무 차라를 몰라. 고생을 한지 애기를 낳은지 아무것도 몰라. 큰딸 낳고 세밀날 나와서 물 15종을 질려서 밥에 먹을 때 오직 했겠냐고. 응? 벤또를 싸줌시로 보리밥에다 된장을 싸줬더니 시장에 이리 궁굴치고 저리 궁굴치고 밥 한 알을 안 먹고 왔더라 말이오. 학교에서 창피해서 못 먹고 있어서 귀향 왔다고. 그래서 얼마나 내 눈에 눈물이 나와서 울었을 것이오. 어미가 오지 못 났으면 너희들을 그랬구나 싶어서. 그러고 잘 때로 오남매를 키웠어. 우리 시어매가 너무 맨 뒤 지금 딸 달려오려고 다 퍼내버려서 우리 새끼들을 그러고 걸리고 살았다고. 배 걸리고 석탄 백탄 타는 데는 연기나 나고 타지만은 내가 선 타는 데는 어느 누가 알라디야. 내가 그러고 살았어. 그러고 살았어. 다 몰라 내 속은. 까르비로 가서 돈 먹으려고 보리 속에서 보리밭 속에서 울고 오면 얘기는 얘기대로 울면 저 울고 나 울고 지갑지가 오면 행복할 것이라는 생각은 있습니다. 그래도 이 지갑지가 군대 갔다 오면 그래도 자식인지 알고 마누라인지 알지 모를 것이요. 그래서 죽게 이제 죽으면 죽고 살면 살고 이제 그래도 친정에를 이제 바람 쐬려고 갔더니 아버지가 뭐 들어왔냐. 뒤져도 거기서 살아라. 여자가 요리조리 댕긴 법이 아니다. 우리 아버지가 야, 미안해라. 그래, 그래서. 털어 또 울고 왔어. 석탄, 백탄, 타는 데는 영이나 나고 타자. 자식들이 효도하고 죽고 잠만시도 없어. 사랑하는 우리 오남매야, 내가 젊어서 고생고생 했더니 이렇게 좋은 날이 있다. 내가 평생에 너희들한테도 말을 못하고 살았는데 이렇게 말을 다 하고 나니까 내 속이 시원하다. 어메 노릇도 못하고 너희들한테 기움을 받으려니까 눈물이 나온다. 너희들 땀에 이렇게 버티고 너희들이 나를 살아가서 이만큼 사는게 행복하다. 어쩌든지 건강하고 앞으로 잘 살아라잉. 자식들아, 오남이야, 사랑한다. 사랑한다잉. 사랑한다.